안녕하세요 여러분, 화영입니다. 오늘 캠핑은 가평에 위치한 캠프 99로 왔는데요. 이 캠핑장이 신관, 본관 이렇게 나뉘어요. 저희는 오늘 신관 P3번에 자리를 잡았습니다. 신관, 본관 이렇게 나뉘는 만큼 캠핑장 규모가 꽤 큰데요. 전반적으로 관리가 정말 잘 되어 있어서 첫 도착해서 느낌이 진짜 깔끔하다 였거든요. 그리고 이쪽 신관 사이트 간 구별도 나무들로 해놔가지고 예쁘면서도 자기 공간을 지킬 수 있다는 게 되게 큰 장점으로 느껴졌거든요. 또 바로 앞에 계곡이 흐르고 있어요. 지금 좀 가물어서 물이 없다고 하는데 비가 내리면 물이 차고 그래서 물놀이 하기가 굉장히 좋다고 합니다. 저희는 오늘 여기 뒤쪽 이 강을 바라보게 자리를 잡을 거고 텐트는 미니멀 웍스의 슈퍼 포지션 세팅할 거예요. 디디 인사. 여기에다가 정말 입력을 해놔야겠어. 안녕하세요, 디디입니다. 아이고, 너무 웃긴다. 오기 직전까지 생각했는데 도착해서 여러분들께 이제 여기 캠핑장 느낌이 너무 좋았거든요. 그래서 그거 막 설명한다고 또 깜빡했어. 저쪽 여기는 물이 진짜 많이 말랐는데 저 아래는 물이 꽤 많고 깊어요. 그래서 지금 사람들 굉장히 많이 노는데 사장님 하시기로는 산에서 내려온 물이 지하에서 올라와서 마르지 않는다고 하더라고요. 너무 신기합니다. 깨끗하고 그래서 저기만 지금 사람이 엄청 많아요. 이 텐트는 아마 디디가 못 칠 거예요. 조금 어렵지는 않은데 복잡하다고 해야 할까요? 그래서 제가 오늘 또 하나하나 새로운 텐트 유형을 가르치면서 세팅해야 될 것 같습니다. 우선 스킨을 잘 펴세요. 네. 여기가 중심 맞아. 이거 한쪽 잡고 이쪽으로 가면 돼. 이걸 보면 드는 생각이 없어요? 폴대를. 네. 다행히 눈치는 있네요. 빨리 해야겠는데? 지금 천둥 치는 천둥 소리지. 이 날씨에? 근데 이따 오후에 비가 온다고 하기는 했어. 아니야 여기서부터 해야 돼. 아니야 나 여기일까요? 여기일까요? 안쪽. 맞았어. 이렇게 하고 여기에 폴대를 이렇게 넣어. 여기 보면은 구멍 하나 있거든? 거기에다가 끼우면 돼. 이게 똑같이 하면 됩니다. 네. 먹구름이 점점 몰려오고 있어. 이것만 끼우면 끝이야. 이렇게 세우면 됩니다, 여러분. 그리고 팩을 박아주면 됩니다. 네.
혼자 하면은 팩부터 박은 다음에 당겨가지고 세우거든요. 근데 같이 오니까 이렇게 할 수 있어서 편합니다. 너무 다 안 박아도 돼, 우선. 제가 디디한테 팩 다 박지 말라고 한 이유가 바로 이겁니다. 여기는 약간 제가 카메라를 지금 사이드 쪽에서 잡아서 잘 못 느끼시겠지만 정면이 아니라 삐뚤어져 있거든요. 그래서 방향 센터에 잘 잡고 이제 팩 완전히 꼼꼼하게 박으면 되거든요. 아무튼 이거를 저는 한 번에 딱 정 앞을 보게 맞추는 게 조금 어렵더라고요. 아무튼 예쁘게 해볼게요. 중심 잘 맞죠? 아, 예뻐 예뻐. 이제 사이드 폴대. 근데 근데 잠깐만, 이 폴대가 이렇게 보였... 여러분 이거 이 메인 폴대를 스킨으로 통과해서 넣었어야 했는데 제가 미안합니다. 디디 미안하다. 다시 해야 될 것 같아. 어머, 나 깜빡했어. 하나씩 뺐다 낄까? 이거 눕히지 말고 하나씩 해보자. 그래. 어머, 세상에 무슨 일이에요, 여러분. 아니, 뭐가 이상하다 그랬어. 아니, 너무 중심 잘 맞고 예쁘긴 한데 왜 폴대가 이렇게 보이지? 원래 보였나? 내가 오랜만에 세팅해서 헷갈리나 이랬는데 지금 보니까 너무 이상해서 이거 뭐지? 하고 보네. 다시 하겠습니다. 아유. 그래도 둘이서 하니까 텐트 안 무너뜨리고 할 수 있지, 혼자 했으면 다 무너뜨리고 다시 해야 돼요. 생각할수록 너무 웃기네. 디디 새로운 거 가르친다고 제가 너무 자만? 뭐라고 해야 되지? 거기에만 꽂혀 있었나 봐. 약간 헤매긴 했지만 그래도 완성했습니다. 근데 헤맬 때, 풀 때 다시 넣을 때 중심을 살짝 잃었거든요. 그래서 약간 삐뚤어졌어 지금. 아쉽네. 센터가 안 맞아. 그치? 그렇네. 그냥 이렇게 할까? 그래, 이렇게 하자. 제 마음에는 안 들지만 디디를 제가 너무 고생시킨 것 같아가지고 처음부터 제대로 했으면 됐는데. 아무튼 이렇게 하겠습니다. 예뻐. 다음엔 내가 더 잘할게. 제가 잘못한 거예요. 이거 지퍼 열어주세요. 네. 제가 하겠습니다. 비켜주세요.
벌레가 엄청 많네요. 지난주에 디디랑 따로 자보니까 너무 편해서 오늘도 따로 자려고 합니다. 디디가 코를 좀 많이 골거든요. 저희 세팅 끝내고 아까 그 지하에서 물 올라온다는 거기 가보려고 하거든요. 보니까 날씨가 흐려지면서 사람들이 쫙 빠졌더라고요. 지금 가서 보면 좋을 것 같습니다. 그리고 여기가 위에 그늘막 쳐 있잖아요. 여기에 여름 되면 수영장, 아이들 놀 수 있는 수영장을 설치한다고 하시더라고요. 여름에 햇빛 뜨거운데 위에 이렇게 있으면 애들 놀기 좋을 것 같아요. 그리고 옆에 모래놀이 하는 데도 있습니다. 이렇게 모래놀이 하고 옆에 방방 있고, 그리고 여기 보여드릴 생각은 없었는데 가는 길에 있어서 화장실, 샤워대, 개수대 보여드릴게요. 진짜 깨끗해요. 여기가 개수대고 여자 화장실, 샤워실, 그리고 남자 화장실, 샤워실. 아래 보시면 아시겠지만 사장님이 진짜 청소를 열심히 하시더라고요. 그리고 건너편이 본관입니다. 본관. 이렇게 편의시설 건물 옆으로 나눠져 있어요. 와. 저기 물고기가 엄청 큰데 카메라에는 안 잡히네. 그리고 여기 개구리도 붙어 있습니다. 와, 신기하다. 다른 데는 다 메말랐는데 여기는 물이 진짜 엄청 많아. 그러니까. 도망갔어. 개구리 찍어서 보여드리려고 했더니 도망가네요. 근데 진짜 저희가 지금 서 있는 곳도 물 많을 때는 물길 같은데 다 말랐잖아요. 근데 여기는 물이 이렇게 계속 차오른다고 합니다. 그래서 근처 농사 지으시는 분들은 평일에 여기서 물 끌어다 쓰신대요. 지금 농민들이 걱정이 많다고 비가 안 와가지고 여기 사장님이 그러시더라고요. 여름에 여기는 다시 한번 와보고 싶은 캠핑장입니다. 비 한번 많이 내린 다음에 방문해야겠어요. 서울에서도 가깝고 시설이 진짜 깨끗하고, 그리고 무엇보다 사이트가 커서 옆에 다 차도 나름 우리의 공간이 확보될 것 같아. 그게 진짜 메리트 있는 것 같습니다. 디디 한번 밀어줘? 빠질까? 한번 들어갔다 올래? 야, 근데 진짜 물고기 엄청 크다. 저거는 한 몇 센치 된다고 해야 될까? 한 이만해요, 여러분. 클 것 같아. 오, 두툼하고. 나는 그냥 이 물이 산에서 내려와서 아래서 솟아와서 올라온다는 게, 난 그게 진짜 제일 신기한 포인트야. 여기 물 막 흘러내리면 되게 멋있을 것 같지? 비 많이 오고 한번 오자. 그럼 물놀이 하기도 좋고 사이트도 너무 괜찮고 좋을 것 같아. 지난주에 밥을 해서 먹었는데 너무 맛있는 거예요. 그래서 오늘도 미니밥솥 가지고 왔습니다. 밥해서 오늘은 쭈꾸미 삼겹살 볶음 먹을 거거든요. 파란불 들어온 걸 내리면 빨간불이 들어오고, 밥이 다 되면 다시 파란불이 됩니다. 그리고 앞에 문 달았거든요.
비가 내릴지 안 내릴지는 모르겠지만 일기예보상에는 내린다고 되어 있어요. 그래서 이쪽 문은 미리 닫아놨고 이쪽은 그냥 이따 잠들기 전에 닫아도 될 것 같습니다. 맥주 마셔. Crashing up to me, my tongue slipping into the 제가 요즘 대파가 싫다 그랬잖아요. 그래서 대파는 빼고 깻잎만 넣었는데 깻잎 향이 굉장히 좋습니다. 쭈삼이랑 같이 먹을 쌈무도 있고 밥도 다 된 것 같거든요. 밥 들어가요. 오, 오늘도 밥 엄청 잘 됐어. 불 끌까? 그래. 와, 맛있겠다. 잘 먹겠습니다. 잘 먹겠습니다. 쭈꾸미가 엄청 탱탱해요. 너무 맛있다. 많이 먹어. 지지도 많이 먹어? 진짜 맛있어요. 깻잎 향이 너무 좋습니다. 왜 이렇게 맛있어? 많이 먹어. 깻잎 져가지고. 저희가 1kg짜리 대패 삼겹살을 사서 반 덜어왔거든요. 근데 다음에는 다 넣어도 될 것 같아요. 충분히 다 먹을 수 있을 것 같습니다. 양 많을 줄 알았는데 금방, 진짜 금방 먹는다. 너무 맛있어요. 확실히 입덧 끝나고 완전 입맛이 돌아왔나봐. 하영이야 진짜. 뭐든 맛있어.
음. 다 먹었어. 완벽해. 너무 맛있겠다. 잘했어. 맛있겠다. 아, 한국인의 디저트. 진짜 맛있어. 와. 너무 맛있어요. 와, 간이 딱 좋은데? 그치. 일기예보보다는 저희의 느낌을 믿기로 했습니다. 비 안 올 것 같거든요. 그래가지고 불멍하려고 합니다. 또 저녁 먹고 났더니 저희가 좀 짜게 먹었잖아요. 그랬더니 이제 단게 먹고 싶어가지고 매점 가서 아이스크림 사가지고 오려고 하거든요. 다녀올게요. 안녕하세요. 아이스크림 있어요? 아, 이게 이거밖에 없어요. 다 떨어지고 주말이 끝나가지고 몇 개 없구나. 난 빠삐꼬. 난 빵빠레. 불 들어오니까 예쁘다. 저 산도. 그래, 비 안 내릴 것 같아. 저는 갑자기 요맘때가 먹고 싶어서 바꿔왔어요. 상큼해. 맛있다. 먹어볼래? 괜찮아. 바꾸기 잘한 것 같아. 네, 다행이다. 아, 또 무릎이 정말 따뜻합니다, 여러분. 그리고 입은 시원하고 완전 좋아. 오늘은 밤 돼도 그렇게 뭐 기온이 내려가고 그러지 않는 것 같아. 그치? 다 먹었어? 먹을래? 하나 더 사줘? 난 하나면 됐어. 아, 웃긴다. 신기하지? 방금 먹은 거 같은데. 안 먹은 사람 같아. 뭐야, 혼자 아이스크림 먹는 거야? 저 오늘 불멍하면서 진짜 오랜만에 라이브 방송했는데 너무 좋더라고요. 일부러 안 한 건 아니었는데 뭐 어떻게 하다 보니까 라이브 방송을 3개월 전인가 하고 안 했더라고요. 그래서 오랜만에 소통했는데 너무 좋았습니다. 그리고 이제 저희 씻고 와서 누우려고 하는데요.
오늘 생각보다 밤이 돼도 쌀쌀하지 않거든요. 그래서 그냥 이 뒤쪽 문 닫았던 것만 짚어내리고 앞쪽은 그냥 열고 잘까 봐요. 사실 저 여름에 이 쉘터 치면은 앞뒤 문 없이 그냥 자거든요. 그래서 디디가 더위를 많이 타기도 하고 제 침낭이 동계 침낭이기도 해서 그냥 자도 될 것 같습니다. 아무튼 씻고 올게요. 안녕히 주무세요. 앞에 있는 불은 켜고 자려고 합니다. 내일 아침에 봐요. 잘 자. 고생했어. 일어났어. 음. 좋은 아침입니다, 여러분. 문 열고 자기 너무 잘한 것 같아요. 안 추웠고 우선 화장실 갈 때 너무 편했어요. 다른 때는 막 아래에서 지퍼 찾아가지고 열고 막 이래야 되는데 가기가 너무 좋더라고요. 앞으로 모기가 뭐 많지 않은 캠핑장이라면 좀 열고 자도 나쁘지 않을 것 같아. 편한 것 같아. 안 추웠지? 응. 아까는 뭐 침낭을 다 이렇게 해집고 자던데. 나 다리 꺼내고 잤어. 오늘 날씨 엄청 좋네. 그렇지. 정작이 하나 남았었네. 나는 알고 있었어, 새벽에. 저희 오늘 아침 메뉴는 시리얼이랑 초코 롤케이크이거든요. 이거 쿠팡에서 리뷰가 좋더라고요. 근데 하나 사면 만 원 초반대였는데 두 개 사니까 16,000원대로 훅 떨어지는 거예요. 그래서 두 개 사서 어제 아침에 먹고 오늘도 먹으려고 가지고 왔습니다. 이 크림이 되게 맛있는데 완전히 꽉 차게 많이 들어있지는 않지만 그래도 꽤 들어있어서 이 가격에 이 리얼 초코 크림은 나쁘지 않다라는 생각을 하기는 했어요. 그리고 우유. 그 전에 토마토부터 드세요. 건강 생각해서. 잘 먹겠습니다. 네, 많이 드세요. 놓칠 수 없지. 진짜 꾸덕하긴 해. 확실히 한국 사람들은 포크보다는 젓가락을 더 편하게 생각하는 것 같아. 롤케이크 먹을 줄 알았는데 젓가락 있으니까 포크는 됐어. 안 챙겨도 돼. 이게 더 편해. 근데 진짜 외국인들은 이해 못할걸? 맛있다. 어제보다 맛있는 것 같아. 그치. 캠핑 나와서 더 맛있나 보다. 그치? 밖에서 먹어야지. 저희 어제 쭈꾸미 삼겹살 먹으면서도 와, 집에서는 이런 느낌 안 나는데 막 이러면서 먹었거든요. 신기해.
저희는 오늘도 잘 쉬고 이제 집으로 돌아가 보려고 합니다. 낮에 어제보다도 훨씬 덥거든요. 우리 여러분들도 낮 시간 동안에 물 많이 마시고 건강 상하지 않게 잘 관리하시길 바랄게요. 그럼 오늘도 영상 시청해 주셔서 정말 감사하고요. 우리는 다음 영상에서 또 만나요. 감사합니다. 야, 지난주부터 저희 이제 마지막 인사 점점 잘 맞지 않아요? 다음 주에 봐요. 감사합니다.